อยากกินแกงเห็ดใส่น้ำยานางค่ะ แต่ว่าในตลาดบ่มี ติดสงกรานต์ เขาเจ้ากลับบ้านเบิด หาแนวกินก็บ่มีเลยค่ะ มาหาเล็มยานางในต้นนี่ ในกระถาง ยานางตัวผู้ ใบมันบ่ใหญ่ดอกค่ะ ใบน้อยๆ เนี่ยค่ะ ใบยานาง ปลูกในกระถาง แต่ก็ใบงามอยู่เด้อค่ะ ใบงามอยู่เด้อค่ะนี่ ใบยานางปลูกใส่กระถาง เล็มพอได้ไปใส่แกงเห็ดกินค่ะ เห็ดเฟียง ได้หลายเติบอยู่เลยค่ะ เอากำหนึ่ง บ่เอาหลายดอก นู่น เที่ยหนึ่ง แก้ขัดค่ะ เวลาบ่มียานาง เวลาตลาดเขาปิดเนาะค่ะ อยากกินก็เก็บในต้นนี่แหละไป บางทีก็ขยี้ บางทีก็ปั่น แต่มื้อนี้สิบ่ปั่นดอก สิตำเอา ตำใส่ข้าวเบียร์ แกงใส่ข้าวเบียร์ นี่ค่ะ ต้นมันขึ้นในกระถางนี่สิ เป็นยานางตัวผู้ ตัวผู้มันสิใบน้อยๆ เนาะค่ะ นี่ก็งามอยู่เลยค่ะนี่ ใบยานางนี่ แต่อันนี้เป็นรางจืดเขาเอิ้นนี่ มันปลูกใส่กระถางมันบ่งามค่ะ ใบยานางพอแก้ขัดอยู่ กระถินหลายหลายเลยค่ะ เบิ่งเนี่ย กระถินในต้น อันนี้มื้อนี้ก็บ่ได้เก็บ ยอดแตกหลายแล้ว มื้อนั้นเก็บไปกำหนึ่ง ยอดใบมะระขี้นก เวลาตลาดหยุดบ่ได้กินผักในตลาด ก็เก็บผักในบ้านมากิน ใบมันแก่แล้วค่ะ ยานาง ต้องตัด ตัดให้มันแตกใหม่ มันจั่งสิอ่อน บ่ได้เก็บหลาย บ่ได้เก็บดน มันก็เลยแก่ ส้มจี๊ดหน่วยดกดก นี่ เป็นหน่วยทุกกิ่งเลยแหละค่ะ ทุกช่อเลย เฟียงใส่เห็ดหูหนูค่ะ แล้วก็ฟักทอง บ่มีหน่อไม้ค่ะ ตลาดขาด อันนี้ข้าวเหนียวที่เฮาแช่หรือว่าข้าวเบียร์ สิมาตำใส่ใบยานางค่ะ ตำใส่ใบยานางจั่งซี้ มันข้นดีกว่าเฮาปั่น ปั่นแล้วมันบ่ข้นดี ตำข้าวเบียร์ใส่น้ำ ใส่ใบยานาง เวลาแกงมันสิข้นเห็นไหม เดี๋ยวก็เอาไปกรองเลยค่ะ กรองเอาแต่น้ำมัน ใส่ข้าวเบียร์น้ำมันสิออกขาวๆ กรองโดยกระชอนค่ะ ย่านางเก็บจากต้นสดๆ ค่ะ เอามาตำ เวลาเอามาแกงมันหอมหอม หอมคือแกงหน่อไม้บ้านเฮาค่ะ แต่ว่าเฮาบ่มีหน่อไม้ แกงแบบจำเป็นเนาะค่ะ สงกรานต์เขากลับบ้านเบิด แม่ค้าบ่มีหยังขาย เห็ดเฟียงมากับเห็ดหูหนูหน่อยหนึ่ง สิเอามาแกงกิน หอมแซ่บเด้ค่ะนี่ น้ำย่านางเนาะ สดๆ ย่านางตลาดบ่แซ่บเด้อค่ะ อันนี้เฮาเก็บจากต้นเลยเนาะ ปลูกใส่กระถางไว้มันก็ได้กินนี่เด้อค่ะ ใส่เห็ดหูหนูนำ บวบก็บ่มีค่ะ บวบขาดตลาด แม่ค้าบอกว่าบ่มีบวบค่ะ ก็เลยได้แต่แค่นี้ค่ะ มาแกง เห็ดเฟียง เห็ดหูหนู ใส่ใบแมงลัก ใส่ชะอมก็หอมเนาะค่ะ ก็แซ่บไปละ ฟักทองมันก็ออกหวานๆ เนาะค่ะ หอมกับ นี่ใบย่านางเฮา ย่านางสดๆ เวลาเอามาตำมันสิแซ่บ มันสิหอม มันบ่คือเฮาปั่นเลยค่ะ น้ำย่านางปั่นนี่เอามาแกงบ่แซ่บเลยค่ะ ถ้าเฮาตำนี่มันสิแซ่บ ปั่นล่ะมันบ่ คล้ายๆ กับแบบว่ามันบ่มีกลิ่นหอมของย่านาง เวลาเอามาแกงแล้วกลิ่นบ่มี บัดตำแล้วเฮามาแกงจั่งซี้สดๆ มันก็คือแกงแบบแกงอยู่บ้านนอกเฮา แซ่บหอม เสียดายแต่บ่มีบวบค่ะ ใส่แต่เห็ดอย่างเดียวกับฟักทอง เห็ดกับฟักทอง แค่นี้ก็แซ่บแล้วล่ะค่ะ ข้าวเบียร์เฮาก็แช่เอง เอามาตำเองค่ะ บ่เอาเหนียวแฮงค่ะ เหนียวแฮงหลายมันก็ติดก้นหม้อเนาะค่ะนี่ แต่แค่นี้ก็ติดก้นหม้อแล้วนี่ นี่ขนาดกรองน้ำย่านางนะคะ มันยังติดก้นหม้อ ใส่ผักเยอะๆ ค่ะ หอม หอมชะอม ค่ะ ก็สิจบคลิปไว้แค่นี้แล้วเนาะค่ะ มื้อนี้แกงจำเป็นค่ะ แกงเห็ดใส่น้ำย่านางเนาะค่ะ ใส่ข้าวเบียร์ ใส่น้ำปลาร้า หอมๆ ค่ะ หอมชะอมกับน้ำปลาร้า จบคลิปแค่นี้ละค่ะ ขอบคุณหลายๆ เข้ามาติดตาม กดไลค์ กดแชร์ กดซับสไครบ์ ฝากช่องคนทุ่งกุลาคือเก่าเนาะค่ะ ไปละค่ะ ส่ำนี้ละค่ะ สวัสดีค่ะ